สบายดีจ้า สำบายดีพี่น้อง สำบายดีสุขุสุขคนเด้อ สวัสดีตอนเช้าเด้อจ้าพี่น้องจ้า สวัสดีตอนเช้า ที่บ้านสวนพอลล่าคือเก่าคือเดิมและพี่น้องจ้า วันนี้เฮาสิตื่นมาถางหญ้า ตื่นมาตอนนี้ 6 โมงเช้ากับบรรยากาศเขียวๆ งามๆ 6 โมงเช้าพี่น้อง สิตื่นมาถางหญ้าตามขอบที่แบบว่า ตามขอบที่ไอ้อิดที่เพิ่นตัดให้บ่ได้เนาะ วันนี้ ตามขอบอิดที่เพิ่นตัดให้บ่ได้ มาเบิ่งบรรยากาศยามเช้าพี่น้อง ต้นไม้ข่อยก็เริ่มเขียวเริ่มงามแล้ว คันฝนตกอีกรอบจังสิใส่ปุ๋ย นี่จ้ะ ครึ้มๆ เย็นๆ นี่ฝนก็บ่ตกมาอีกแล้วเนาะ เขาบอกว่าปีนี้สิแล้ง เบิ่งข่าวอยู่ไทยก็ว่าสิแล้ง แปดสองหนเด้เขาว่า สิแล้งปีนี้นะ ให้ระวังว่าซั่น ประเทศที่เสี่ยง ประเทศที่จะโดนคือไทย อินโดเหรอ เวียดนาม อิหยังแหละ สี่ประเทศ แต่บ่มีลาวในข่าว แต่ว่าเพิ่นว่าสิแล้ง ต้นหมากเกี้ยงเฮากำลังงามพี่น้อง นะจ้า เดี๋ยวก็สิไปตัดนุ่งถางหญ้าตามไอ้ก้อนอิฐนะแม่น้อง หากระถางแล้วขอบนี้ นี่จ้า ผงโรยโมริคอล โมริคอลเด้อพี่น้อง เดี๋ยวใส่เบิ่ง วิธีใส่ก็บ่ได้ยาก เอามาโรยจังซี่เลย แค่นี้ก็เสร็จแล้วจ้า อันนี้แหละที่นางใส่พี่น้อง ใส่เสร็จแล้ว ก็สิมีการเปลี่ยนแปลงเด้นี่พี่น้อง นี่เปลี่ยนแปลงจังซี่ เห็นบ่นี่ ใส่ไปแค่ 1 เดือน ต้นมะพร้าวก็สิเริ่มใหญ่นี่จ้า เดี๋ยวสำหรับคนที่อยากซื้อ ต้องการซื้อ เดี๋ยวสิแปะลิงก์ให้นะจ๊ะ แปะลิงก์ กดเข้าไปอ่านที่นี่ได้เลย แปะลิงก์อยู่ในมัน ไว้ให้เลยจ้า นี่จ้า อันนี้แหละจ้าพี่น้อง ของที่นางใส่ โมริคอล ข้อยก็อ่านผิดว่าตอนแรกคือว่ามันชื่อซอก โมริคอล เห็นบ่นี่ จากใบที่ตายแห้ง พอเฮาหยอดผงอันนี้ลงไป มันก็สิมีการเปลี่ยนแปลง นี่จ้ะ อันนี้คือผง จอดก็บ่ได้ใส่หลายเด้พี่น้อง ถุงหนึ่งนี่ส่ำสิใส่เลยนี่ ส่ำนี้ ก็บ่มารบกวนแล้วจ้ะ บ่มารบกวนแล้วจ้ะ ยอดมะพร้าวก็สิ ต้นพร้าวก็สิเติบโต ต้นนี้ก็โรยเบิดแล้ว อันนี้คือบรรยากาศ ต้นมะพร้าวกำลังใหญ่พี่น้องนี่ เห็นเอฟซีมันถามหลายแล้วเอามาให้เบิ่ง เดี๋ยวคันบ่ ซื้ออยู่ในร้านช้อปปี้เด้อพี่น้อง ช้อปปี้ เดี๋ยวนางสิปักตะกร้าไว้ให้นะคะ เสียงนกแซวๆ อยู่นะพี่น้องเนาะ ตื่นเช้ามาก็มันอยู่กับธรรมชาติเด้ วันนี้เราจะไปหาอำมาลาไหม ไปทุกวันเอฟซีจะเบื่อหรือเปล่า ฮู้ว่านางอยู่หรือเปล่ามื้อนี้ สบายดีอีกเทื่อหนึ่งแล้วจ้ะพี่น้องจ้ะ ตื่นเช้ามาก็สิถางสวนนี่แหละ หญ้านี่นะ คันมันได้เกิดนี่ โอ้ย ยังกะบ่อยู่ กันมาแต่ไส มันมานำขี้หมูเนาะ หมูมักกิน หญ้าส่วนใหญ่มานำขี้หมูขี้งัว ตื่นเช้ามาก็เฮ็ดเวียกจังซี่ล่ะจ้ะพี่น้องจ้ะ ปลูกผักปลูกหญ้า งามโพด อันนี้ก็ได้ ครึ้มคือฝนสิตก สิภาวนาให้ฝนตกก็บ่ตก ฝนเอ้ย ตกให้จักบาดไปทอด อาจจะตกกันได้ก็พอแต่ขี้ดินเปียกหน้า บอกน้ำบ่พอสิหงคือเพิ่น น้ำหมากทันปักมือปวดเด้อพี่น้อง เป็นหมากกะจ้า เขาต้องเอาหมากเอาตัวนี้ออก เพราะว่าคันบ่ออกมันก็สิบ่ใหญ่ นี่หมากออกเต็มอยู่นี่ เด็ดออก ต้นมันสิบ่ใหญ่ มันแบบว่าเขาเจ้าตอนมาเป็นหมากง่ายนะ อันนี้เป็นสั่งล็อตใหม่ อันตัวสั่งล็อตต้นนั้นนะ คือโกงเบิด เป็นต้นหมากกะทันธรรมดา เป็นแม่ค้าเขาเจ้าก็มักง่ายเนาะ เห็นว่าก็ได้ เห็นใจกันเนี่ยสิได้ว่า สิได้ขายหยังก็ละก็ขายแล้ว ขายแล้วก็สิขาย ขาย ขายรถเดียวกับเราไปซื้อบักม่วงนั่นแหละ ซื้อบักม่วง ซื้อบักพร้าวอยู่แล้ว พร้าวน้ำหอม บักม่วง ซื้อข้อยบักม่วงอันนี้ เออ บักม่วงนั่นแหละ เอาเลย นี่แหละ นี่แหละ แม่น แม่น มาแล้วบัดว่า พอไปซื้อมันเป็นคนละบักม่วง คนละอย่างกัน เห็นว่าแล้วกะมีแต่สิขายอย่างเดียวหั่นนะ ตั๋วกันก็ได้ ย้อนอยากขายของ บัดผู้ปลูกนี่ติ ตั้งใจดูแลเพื่อสิใหญ่เป็นหมาก ซื้อบักม่วงอันหนึ่งมา ผัดว่ารอลุ้นว่ามันสิออกเป็นหมากใดๆ เพราะว่าปีสองปีแบบดูแลจนใหญ่ออกหมากมา ผัดว่าเป็นบักม่วงที่เฮาซื้อ ผัดว่า เห็นแก่ได้ พวกคนเฮาก็เนาะ กำไรเป็นต้นละจักบาทเอง ตั๋วต้มกันจนได้ เพื่อเงิน 100 200 ตั๋วต้มให้คนคลองเป็นปี ผู้คลองนี่กินเป็นปี แบบเป็นผลผลิตเอาเป็นต้นมะม่วงอีหยัง ความสุขเล็กๆ น้อยๆ ผู้มักปลูก ผู้มักปลูกก็สิว่าความสุขเล็กๆ น้อยๆ ว่าซั่น ผู้มักปลูกเด้นี่ คันผู้ขี้คร้านปลูกก็น่าเบื่อเขาสิว่า เฮ็ดบ่ได้ผลประโยชน์หยัง ขี้คร้านแทนเด้ แบบว่า มักปลูก เพิ่นว่า ความสุขเล็กๆ น้อยๆ ในการได้ปลูก นี่สิเป็นหมากนาวพี่น้อง พอได้กินเด้ แต่ว่าหมากมันตอนแรกดกๆ แต่ว่านางเฮ็ดกินซุมื้อเด้ เฮ็ดกินซุมื้อแล้วมัน กินซุมื้อแล้วมันใหญ่บ่ทัน โตเร็วๆ จะได้ทันกินจ้า นสิตก ตกมาแน่เนาะ ตกก็บ่ได้หวั่นเลยนางนะ ตกก็นางก็เฮ็ดเวียกเสยเลย ปรุ หญ้ากะยามฝนมันกะใหญ่ไวพี่น้องเอ้ย พี่น้องจ๋า สิได้ฝากบรรยากาศไว้ส่ำนี้ ขอบคุณทุกคนเด้อ เข้ามาให้กำลังใจพันล่า ทำงานวนไป บ๊ายบาย